ខ្ញុំបាទអ៊ូចលនៃបដិវត្តផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិដែលតាក់ទងស្ថានភាពនៅកម្ពុជាទី1នៅអន្តរជាតិប្រទេសម៉ាឡេស៊ីពេលឆែកឆេរផ្ទះមេបៈដែលធ្លាក់ពីអំណាចគឺលោកណាជីបរ៉ាហ្សាក់ប៉ូលីសបានរកឃើញនិងរឹបអូសលុយ30លានដុល្លារនៅក្នុងផ្ទះល្វែងនានារបស់លោកណាជីបរ៉ាហ្សាក់នៅក្នុងរបបនីតិរដ្ឋបែបនេះទោះជាមេបៈកាន់អំណាចឬបុគ្គលណាក៏ដោយក៏ទង្វើរបស់ខ្លួនក្នុងអតីតកាលនឹងអង្គទូលតាមប្រាននៅក្នុងជីវិតរបស់គេពលគឺបើគេធ្វើខុសគេនឹងមានទោសបើគេធ្វើត្រូវគេនឹងរួចខ្លួនមានគេឈ្មោះល្អនៅឧបទ្វីបកូរ៉េជំនួបលោកត្រាំនិងលោកគឹមចុងអ៊ុនប្រហែលជាអាចកើតមានដដែលនៅថ្ងៃ12មិថុនានៅសិង្ហបុរីទោះជាលោកត្រាំបានប្រកាសលុបចោលក៏ដោយកាលពីថ្ងៃ25ឧសភាកន្លងមកនេះកូរ៉េខាងជើងបានបំផ្ទុះបំផ្លាញទីតាំងពិសោធន៍ធ្វើតេស្តអាវុធបរិមាណណូចោលគឺមុនពេលលោកត្រាំសម្រេចលុបជំនួបរវាងលោកនិងលោកគឹមចុងអ៊ុនលោកត្រាំបានសរសេរក្នុងលិខិតផ្ញើទៅលោកគឹមចុងអ៊ុនថាលោកគឹមចុងអ៊ុនអាចតកតងជាមួយលោកបានតាមអ៊ីមែលឬតាមទូរស័ព្ទនៅក្នុងផ្នែកសិល្បៈភាពយន្តផលិតករភាពយន្តហូលីវូដម្នាក់ឈ្មោះ Harvey Weinstein ទទួលការចោទប្រកាន់ពីបទរំលោភសេពសន្ថវៈនិងអក្រិតកម្មផ្លូវភេទក្រោយពីប៉ូលីសបានចាប់លោកបន្ទាប់ពីមានការប្តឹងដោយស្ត្រីតារាការិនី2នាក់នៅញូវយ៉កគឺរូបលោក Weinstein នេះហើយដែលនាំឲ្យតារាភាពយន្តស្ត្រីនានាបំផ្ទុះចលនា Me Too បានន័យថាគេម្នាក់ៗក៏ធ្លាប់បានជួបប្រទះនៅការគំរាមកំហែងអក្រិតកម្មផ្លូវភេទនេះដែរនៅសហរដ្ឋអាមេរិកច្បាប់ស្ដីពីលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឆ្នាំ2018បានត្រូវតាក់តែងឲ្យអនុម័តដោយសភាកុងក្រេសច្បាប់នេះនឹងអាចចូលជាធរមាន180ថ្ងៃក្រោយពីសេតវិមានបានចុះហត្ថលេខាច្បាប់នេះគឺបន្ថែមនិងបង្ក្រប់ពីលើច្បាប់ US Global Magnitsky Act បានន័យថាថ្នាក់ដឹកនាំរបបអាចក្នុងឆ្នាំខ្មែរបច្ចុប្បន្ននឹងត្រូវទទួលទណ្ឌកម្មដូចជាហាមឃាត់មិនឲ្យចូលសហរដ្ឋអាមេរិករកស៊ីជាមួយសហរដ្ឋអាមេរិកឬក៏ប្រទេសកម្ពុជាទទួលទណ្ឌកម្មសេដ្ឋកិច្ចពីសហរដ្ឋអាមេរិកហើយនឹងមានការតាមដានពីនិតពីរឿងចរាចរណ៍ហេរញ្ញវត្ថុពីប្រទេសមួយទៅប្រទេសមួយដែលអាចតាក់ទងលើបុគ្គលក្រុមផ្ដាច់ការក្បត់ជាតិពុករលួយនៅប្រទេសកម្ពុជាសប្តាហ៍ប្រទេសអូស្ត្រាលីនិងដាណម៉ាកបានរកឃើញថាគឺរុស្ស៊ីដែលបានបាញ់មីស៊ីលទម្លាក់យន្តហោះអ្នកដំណើរម៉ាឡេស៊ី MH17 នៅលើប្រទេសអ៊ុយក្រែនតែប្រទេសរុស្ស៊ីបដិសេធមិនទទួលយកការសន្និដ្ឋាននៃការស៊ើបអង្កេតនេះទេនៅសាធារណរដ្ឋប្រជាមានិតកុងហ្គោប្រតិបត្តិការចាក់ថ្នាំការពាររោគអេបូឡាដែលបានផ្ទុះកើតឡើងសាជាថ្មីបានចាប់ផ្ដើមហើយរោគអេបូឡានេះបានសម្លាប់មនុស្សជាង50នាក់មកហើយនៅប្រទេសប្រេស៊ីលអ្នកបើកបរកាំញុងបានធ្វើបាតកម្មបិទរាំងស្ទះផ្លូវរថយន្តល្បឿនព្រោះសាំងឡើងថ្លៃខ្ពស់ហួសកម្រិតប្រធានាធិបតីបានសុខចិត្តយល់ស្របធ្វើតាមការទៀមទាននៃអ្នកបើកកាំញុងតែទោះជាយ៉ាងណាក៏ដោយក៏អ្នកបើកកាំញុងពុំទាន់បញ្ឈប់ការធ្វើឲ្យរាំងស្ទះចរាចរណ៍បែបនេះទេទោះជាមានការធ្វើអន្តរាគមន៍ពីកងទ័ពនៃប្រទេសប្រេស៊ីលក៏ដោយដូច្នេះ
ដំណោះស្រាយនានាគឺកើតឡើងពីការធ្វើបាតកម្មព្រោះគឺជាសទ្ធិដែលគេអាចធ្វើដោយអហិង្សាដើម្បីបង្ហាញឆន្ទៈរបស់គេឲ្យរត់អំណាចឬអ្នកទទួលខុសត្រូវដោះស្រាយនៅប្រទេសអៀរឡង់ច្បាប់ស្ដីពីការហាមឃាត់មិនឲ្យរំលូតកូនបានត្រូវប្រជាជាតិគេបោះឆ្នោតធ្វើប្រជាមតិលុបចោលក្នុងសំឡេង 66.4% ដូច្នេះពីត្រឹមថ្ងៃនេះទៅការពន្លូតកូននឹងមានភាពស្របច្បាប់នេះហើយជារបបនីតិរដ្ឋដែលគោរពឆន្ទៈនៃប្រជាជាតិទោះជាប្រទេសអៀរឡង់ជាប្រទេសកាតូលិកយ៉ាងតឹងរឹងក៏ដោយតែហាមឃាត់ការពន្លូតកូនឬក៏ការលែងលះគ្នាតែនេះគឺជាការគោរពតាមឆន្ទៈនៃប្រជាជាតិអៀរឡង់ពុំមែនសេចក្តីសម្រេចរបស់រដ្ឋាភិបាលនោះឡើយតើថ្ងៃណាទើបកម្ពុជានិងប្រជាជាតិខ្មែរមានសិទ្ធិទទួលស្គាល់ឆន្ទៈរបស់គេនិងសិទ្ធិសម្រេចអ្វីៗដោយប្រជាមតិតាមការបោះឆ្នោតសួរយោបល់ពីប្រជាជាតិខ្មែរដូច្នេះទំនាស់ក្នុងបញ្ហាខ្មែរបច្ចុប្បន្នគឺអាចដោះស្រាយបានតាមវិធីបោះឆ្នោតធ្វើប្រជាមតិនេះព្រោះគេមិនអាចពឹងលើឆន្ទៈរបស់ស្ដេចឆន្ទៈរបស់អាខ្វាក់ហ៊ុនសែនឆន្ទៈរបស់ក្រសួងនានាដូចជាក្រសួងពោះធំហើយប្រជាជាតិគេអាចធ្វើប្រជាមតិសម្រាប់ចាត់លុកសន្ធិសញ្ញាចាស់ចាស់នានារវាងខ្មែរយួនអយុធធរឆ្នាំ1979 1981 1982 1983 1985និងសន្ធិសញ្ញាបំពេញបន្ថែម2005ដូច្នេះពុំមែនបរទេសយួនមហាអំណាចចិនឬអាខ្វាក់ហ៊ុនសែនឬគណៈបកប្រឆាំងឬឆន្ទៈស្ដេចទីមោងទេដែលអាចជួយទាមទារយកឯករាជ្យពីអាណានិគមយួនទាមទារយកសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យជាមនុស្សជាតិពីរបបអាខ្វាក់អ៊ុនសែននោះឡើយដូច្នេះគឺយន្តការប្រជាមតិឬការបោះឆ្នោតដោយសេរីយុត្តិធម៌ដែលជាមូលដ្ឋាននៃលទ្ធិប្រជាធិបតេយ្យដែលអាចជួយប្រជាជាតិខ្មែរបានមូលដ្ឋានធំនៃការរើបះបោនៃប្រជាជាតិខ្មែរគឺទាមទារយកសិទ្ធិសេរីភាពទាំងនេះឯងពលគឺប្រជាជាតិខ្មែរទាំងមួយនគរមិនត្រូវនាំគ្នាទៅបោះឆ្នោតថ្ងៃ29កក្កដា2018ខាងមុខនេះទេព្រោះគឺជាការបោះឆ្នោតដែលអាខ្វាក់បង្ខំឲ្យប្រជាជាតិខ្មែរធ្វើដើម្បីបញ្ជាក់បន្លំថាប្រជាជាតិខ្មែរគេបន្តយល់ព្រមឲ្យអាខ្វាក់បន្តអំណាចនៅកម្ពុជាតទៅទៀតក្រោមឆ័ត្រឬសម្បកក្រៅនៃរាជានិយមទី2ស្ដេចសីហមុនីទីមុងអ្វីដែលបដិវត្តការឈប់អំពាវនាវគឺទី1បំបត្តិចោលអំណាចផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែនតាមសម្បកក្រៅនៃរបបសក្តិភូមិរាជានិយមទី8ទី2នេះចោលចេញព្រោះបើពុំដូច្នោះទេរដ្ឋអំណាចបច្ចុប្បន្ននឹងក្លាយទៅជារដ្ឋអំណាចអាចក្នុងឈ្នាងក្រោមជនផ្ដាច់ការអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2ប្រជាជាតិខ្មែរនឹងអាចបោះឆ្នោតប្រជាមតិរើសរបបរាជានិយមបែបកំសាកញីស៊ីប៉ែដូចបច្ចុប្បន្នឬរើសយករបបសាធារណរដ្ឋដើម្បីការពារសិទ្ធិសេរីភាពជាពិសេសការពារលទ្ធិប្រជាធិបតេយ្យឯករាជ្យនៃកម្ពុជានៅប្រទេសអ៊ីតាលីក្រោយពីសង្គ្រាមលោកលើកទី2ប្រទេសអ៊ីតាលីបានស្គាល់រដ្ឋាភិបាលជិត100មកហើយដោយនាយករដ្ឋមន្ត្រីតែងតាំងដោយប្រធានាធិបតីថ្មីៗនេះគឺកាលពីអតីតមុនពំបានសម្រេចក្នុងការប្រមូលបកធ្វើជារដ្ឋាភិបាលលោកប្រធានាធិបតីអ៊ីតាលីក៏សម្រេចរើសលោកកាកឡូកតារ៉ាលីអតីតប្រធានអង្គការមូលនិធិហិរញ្ញវត្ថុអន្តរជាតិឲ្យធ្វើជានាយករដ្ឋមន្ត្រីបណ្ដោះអាសន្នមុននឹងមានការបោះឆ្នោតរើសសភានៃប្រទេសអ៊ីតាលីម្ដងទៀតនៅប្រទេសបារាំងកាលពីថ្ងៃអាទិត្យទី27ឧសភាកន្លងមកក្នុងក្របខ័ណ្ឌនំបញ្ចុកសាមគ្គីក្រុមបដិវត្តិការឈូកបានទៅជួបជុំលើកទឹកចិត្តអ្នកផ្ដួចផ្ដើមគឺសាខាប៉ PSN France ជាក្រុមរបស់លោក
សុខសុផាតដើម្បីលើកតម្លៃនំបញ្ចុកសម្លខ្មែរសម្លការីនិងសម្លស្រុកកំពតហើយយើងបានឃើញមុខខ្មែររីករាយក្នុងបរិវេណវត្តចន្ទរង្សីដែលជាវត្តខ្មែរកម្ពុជាក្រោមជាចៃដន្យលោកសំរង្ស៊ីបានដួសសម្លនំបញ្ចុកការីឲ្យខ្ញុំខ្ញុំមានកិត្តិយសរំភើបចិត្តភ្ញាក់ខ្លួនព្រើតលោកសំរង្ស៊ីនិយាយថាលើកក្រោយយើងនឹងជួបគ្នាពិសានំបញ្ចុកនៅស្រុកខ្មែរម្ដងសាធុសាធុនេះជាសេចក្តីបំណងរបស់ខ្ញុំពិតប្រាកដពិតមែនតែយើងគ្មានពេលទៅចែករកគ្នាក៏ដោយក៏បរិយាកាសនំបញ្ចុកសាមគ្គីគឺជាជំហានទី1នៃមហាសាមគ្គីដើម្បីរំដោះកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរយើងស្ដាយដោយពំឃើញសាខា2ផ្សេងទៀតនៃបកសង្គ្រោះជាតិមកចូលរួមតែក្រុមបដិវត្តកាឈូកមានសេចក្តីក្លាហានទៅជួបក្រុម PSN នៃលោកសុកសុផាតហើយសង្ឃឹមថាការជួបជុំគ្នាដោយសន្តិចិត្តដើម្បីនិយាយរកគ្នាទោះជាប្រមែនជាការជួបជុំដើម្បីពិភាក្សាសម្រាប់ពីបញ្ហាអ្វីមួយក៏ដោយដូចជាការបដកម្មនៅត្រូកាដេរ៉ូយើងក៏បានទៅលើកបដាទៀមទាឲ្យដោះលែងកែមសុខានិងដោះលែងអ្នកទោសមនសិការជាង20នាក់ផងដែរតែយើងពំយល់ព្រមឲ្យមានសកម្មភាពនានាដូចជាសកម្មភាពសីលាបន្លំបន្លំបង្ហាញថាគឺជាសកម្មភាពនៃក្រុមនេះក្រុមនោះក្រោមលេសថាជាការសាមគ្គីបដិវត្តការជ្រូកសង្ឃឹមថាប្រជាជាតិខ្មែរនឹងអនុវត្តសាមគ្គីដើម្បីរំលំរបបផ្ដាច់ការអាខ្វាក់ហ៊ុនសែនឲ្យបានជាមុនសិនគឺកំណត់គ្នាទៅបោះឆ្នោតនៅថ្ងៃ29កក្កដា2018ខាងមុខនេះដើម្បីទីបំផុតយើងអាចរំដោះប្រទេសកម្ពុជាចេញពីអាណានិគមយួនឲ្យបានតុលាការព្រំពេញនៅតែបន្តកោះហៅសាក់សីនានាឲ្យចូលដើម្បីចៅក្រមស៊ើបអង្កេតគីរិទ្ធីចោតសួរពីទំនាក់ទំនងពួកគេជាមួយលោកកឹមសុខាថ្មីថ្មីនេះតុលាការព្រំពេញបានកោះហៅមនុស្សចំនួន8នាក់ទៀតក្នុងនោះមានលោកប៉ាងវន្ទៀងប្រធាន CCIM ឬមជ្ឈបណ្ឌលខ្មែរសម្រាប់ព័ត៌មានឯករាជ្យលោកសៀភិរមប្រធានសមាគមលំនៅឋានលោកស្រីចកសុភាពប្រធានសមាគមសិទ្ធិមនុស្សលាអ្នកខ្លះថានឹងចូលឆ្លើយអ្នកខ្លះថានឹងមិនចូលឆ្លើយអ្នកខ្លះស្ថិតនៅបរទេសអ្នកខ្លះស្ថិតនៅក្នុងប្រទេសចុះបើតុលាការកំពូលនិងក្រសួងមហាផ្ទៃបានសម្រេចរំលាយបកសង្គ្រោះចោលហើយនឹងចេញសាលក្រមហាមឃាត់មិនអោយថ្នាក់ដឹកនាំបកសង្គ្រោះចោល118អ្នកធ្វើនយោបាយរយៈពេល5ឆ្នាំហើយអាខ្វាក់ហ៊ុនសែនវាចេញបញ្ជាទាំងកណ្ដាលយប់ឲ្យចាប់កែមសខាដាក់គុកជិត1ឆ្នាំមកហើយនេះតើមិនគ្រប់គ្រាន់ដើម្បីបញ្ជាក់ថាអាខ្វាក់វាចោតកែមសខាតែក្បត់ចិត្តដល់ជាក់ស្ដែងបានទេឬនេះគឺជាតុលាការបៃលុកបៃឡតតុលាការតេឡេដែលប្រជាជាតិខ្មែរពុំអាចទទួលស្គាល់បានឡើយជាពិសេសទៅទៀតអាខ្វាក់ហ៊ុនសែនទាំងក្រុមវាអាចបង្កើតច្បាប់គ្រប់បែបយ៉ាងទាំងអស់លោកជាបំបត្តិសិទ្ធិសេរីភាពសមាគមបំបត្តិសិទ្ធិសេរីភាពសារព័ត៌មានបំបត្តិសិទ្ធិនយោបាយបង្កើតច្បាប់កជបបង្កើតច្បាប់តុលាការលក្ខនិងលក្ខថ្មីថ្មីនេះក្រសួងមហាផ្ទៃបានគម្រាមកំហែងថានឹងឲ្យកងទ័ពប៉ូលីសនគរបាលចាប់ប្រជាជាតិខ្មែរណាដែលនាំគ្នាប្រព្រឹត្តផ្ទុយពីរដ្ឋធម្មនុញ្ញគឺឃោសនាមិនឲ្យប្រជាជាតិខ្មែរទៅបោះឆ្នោតបន្ទាប់ពីខៀវសុភ័ក្រផ្កាយ4ប្រកាសពីវិធានការបែបនេះមកហើយដែរថ្មីថ្មីនេះ
ក្រោយពីបានធ្វើច្បាប់ផ្ដន់ទាចាប់ដាក់គុកពី1ឆ្នាំទៅ5ឆ្នាំនៃអ្នកប្រមាថចេស្ដាស្ដាច់ទីមោងប៉ូលីសបានចាប់ឈ្មោះបានសម្ភារអាយុ70ឆ្នាំជាជាងកាត់សក់យកទៅឃុំឃាំងនេះមិនទាន់និយាយពីអាខ្វាក់វាបានដាក់មេតិហ៊ានក្រាក់ក្រាក់ឲ្យឈរឈ្មោះធ្វើជាតំណាងរាស្ត្រនៅក្នុងបកវាតែវាពំខ្វល់ពីការបំពុលបរិស្ថាននៅខេត្តក្រចេះខេត្តមណ្ឌលគិរីដែលធ្វើឲ្យប្រជាជនបរិភោគទឹកស្លាប់នឹងឈឺរាប់រយនាក់វាបែរជាបន្ទោសរដ្ឋមន្ត្រី3រូបគឺចំប្រសិទ្ធក្រសួងឧស្សាហកម្មនិងសិប្បកម្មស៊ុយសែនក្រសួងរ៉ែនិងធម្មពលមុំប៊ុនហេងក្រសួងសុខាភិបាលថាមិនបានឲ្យដំណឹងទៅវាតែបែរជាទៅនិយាយជាមួយអ្នកកាសែតទៅវិញវាគំរាមថានឹងដកតំណែងពួកអស់នេះទៀតផងនេះហើយជារបបអាចក្នុងឈ្នៀងអសមត្ថភាពផ្ដាច់ការពុករលួយនៅកម្ពុជាពួកវាគិតតែពីក្តោបក្តាប់អំណាចដើម្បីក្តោបក្តាប់ទ្រព្យសម្បត្តិតាមការលួចជាតិតាមការសម្លុតគំរាមប្រជាពលរដ្ឋដោយពំគិតពីសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យឬសុខាភិបាលនៃប្រជាជាតិជាមនុស្សជាតិទេសំរងស៊ីក្រោយពីប្រកាសឲ្យប្រជាជាតិខ្មែរធ្វើពហិការកុំទៅបោះឆ្នោតដោយបដិវត្តការឈូកមកតែក្នុងន័យថាព្រោះជាការបោះឆ្នោតគ្មានវត្តមានបកសង្គ្រោះចោលក៏បានធ្វើសម្បត្តិផ្ញើទៅព្រះមហាក្សត្រទីមុំសុំកុំឲ្យធ្វើសកម្មភាពអ្វីទាំងអស់ដើម្បីជំរុញឲ្យប្រជាជាតិខ្មែរទៅបោះឆ្នោតព្រោះអាវត្តមាននៃបកសង្គ្រោះចោលសូមជម្រាបផងដែរថានៅប្រទេសអង់គ្លេសព្រះមហាក្សត្រអេលីសាបេតទី2ពុំបានជំរុញឲ្យប្រជាជាតិអង់គ្លេសបោះឆ្នោតប្រជាមតិដកខ្លួនចេញពីសហគមន៍អឺរ៉ុបទេតែពួកអាត្រូពងដូចសុកអេសានវាចោតសំរងស៊ីថាជាមនុស្សតលច្រករកការអនុគ្រោះពីព្រះមហាក្សត្រតែក្រុមវាទេគឺក្រុមអាខ្វាក់ហ៊ុនសែនជន់ផ្ដាច់ការទេដែលត្រូវការទង្វើរបស់ស្ដេចទីមោងដើម្បីប្រថាប់ត្រាលើលទ្ធផលបន្លំដើម្បីឲ្យពួកវាខ្លាចជាតំណាងចៅនៅពេលខាងមុខទោះជាអង្គការសហប្រជាជាតិសហរដ្ឋអាមេរិកនិងអឺរ៉ុបគេមិនទទួលស្គាល់ពួកវាជាតំណាងរាស្ត្រហើយប្រហែលជានឹងមានការដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចលើកម្ពុជាធ្វើឲ្យកម្មករខ្មែរនិងគ្រួសារខ្មែររាប់លានអ្នកវេទនាទៀតផងដូច្នេះបើកម្ពុជាពុំអាចអនុវត្តការធ្វើប្រជាមតិតាមការស្នើជាយូរមកហើយនៃបដិវត្តការឈូកទេប្រទេសកម្ពុជានឹងពុំអាចទទួលបានសុខសន្តិភាពនោះឡើយថ្មីថ្មីនេះនៅប្រទេសអៀរឡង់គេពំបានសួរយោបល់ស្ដាច់សួរយោបល់រដ្ឋាភិបាលលក្ខនោះទេគឺគេសួរយោបល់ប្រជាជាតិអៀរឡង់តាមប្រជាមតិថាតើគួរលុបច្បាប់ហាមឃាត់ការពន្លូតកូនឬយ៉ាងណាប្រជាជាតិអៀរឡង់ 66.4% ឆ្លើយថាគេត្រូវតែលុបនេះហើយជាការគោរពឆន្ទៈនៃប្រជាជាតិជាមនុស្សជាតិនៅកម្ពុជាអ្វីៗគឺជាអាចក្នុងឈ្នៀងមមសំណងដូបានអំពាវនាវទៅកោចបោឲ្យប្តឹងទៅក្រសួងពោធំថាឲ្យចាត់ការលើបកណាលើក្រមណាលើប្រជាជាតិខ្មែរណាដែលជំរុញមិនឲ្យប្រជាជាតិខ្មែរទៅបោះឆ្នោតនេះនាំឲ្យយើងនឹកទៅដល់បកម៉ៅស្រស់ដែលអះអាងថាជាបកយុវជនកម្ពុជាបកហ៊ុនសុនពេជ្រដែលជាបករាជវង្សស្ដេចប្តឹងទៅក្រសួងពោធំឲ្យរំលាយគណៈបកសង្គ្រោះចៅព្រោះគេមើលឃើញថាគណៈបកសង្គ្រោះចៅអាចឈ្នះកាន់អំណាចនៅកម្ពុជាក្រសួងពោធំបានប្តឹងទៅតុលាការកំពូលត្រពាំងឲ្យចាប់កែមសខាដាក់គុករហូតមកដល់សប្តាហ៍ថ្ងៃហើយរំលាយគណៈបកសង្គ្រោះចៅដកហូតអាសនៈតំណាងរាស្ត្រនិងអាសនៈក្រុមប្រឹក្សាឃុំសង្កាត់ខេត្តក្រុងរាជធានីលាក់ជាង5000ទៅធ្វើជាអាសនៈរបស់បកប្រជាជនយួននិងបកហ៊ុនសែនពេជ្រលាក់ដោយឥតអៀនខ្មាស់នេះគឺជាបកដែលឆានពំមែនជាបកមនុស្សជាតិមានសិទ្ធិសេរីភាពគោរពតាមឆន្ទៈនៃអ្នកបោះឆ្នោតដែលគេប្រគល់អាសនៈទៅឲ្យគណៈបកណាមួយនោះទេព្រោះនៅកម្ពុជាដែលជារបបអាចក្នុងឈ្នៀងអ្វីៗគោរពតាមនីតិមត់នៃអាខ្វាក់ហ៊ុនសែន
สนักติงมงกรบทัวตามอาควะอาควะบัญชีเตอกรอส่วงเนียนเนี้ยบัญชีกองต้มบัญชีปลีนกอบาลบัญชีตุลากานี่หายได้ทัวเอากัมปัญชีชั่วปลอดเตะมันลองหายมันลองเตะเนื้อมาห้าพยัญชนะโดยเชียกาสำหรับปุษานิจดามตัวเชียอันตรชีตโดยองกาสหประชาชาติกรมประชาสัตย์มนุษย์สหรัฐอเมริกาเอรอบประเมียนทาเกนังบรรยลสอบตามวิทยาการรมเลียลัทธิประชาธิปไตยในกัมพูชาก็ได้ก็อาควะเวียนในแต่รุ่งจุ่มรุ่งดาวตุ่มมกชิจวนบังกราบชันแต่ในประชาชาติขมายเราโยธาเมียนยุนเมียนชนนึกปิกราวเวียโดยชนะอาควะหนึ่งคลายคลุนโดยกัดดาฟีในลิบีโดยสดัมฮุเซนในอิรักคือปวกเวียนหนังสลับไตเฮาเติบกัมพูชาบานตัดตัวระบบกีฬาที่ประชาธิปไตยให้ประชาชาติขมายหนังเมียนสัตย์ที่สไรเพียบให้กัมพูชาหนังตัดตัวบานบอกเวียนหนังไอกระเดียปรณภิปตึกใดดังยวนดังฉันได้หมกเพื่ออานานิคมเชียร์เศรษฐกิจเชียร์นโยบายในกัมพูชาโดยเฉพาะคือเมียนแต่การเพื่อปฏิบัติการชุกน้อยอหังซาบะอาเพื่อบานเติมประชาชาติมาอาดังกรมมาฟยาปกรลุยปฏิกากรมยวนกรมจักรปฏิเศรษฐกิจฉันเอาใจงปิสรขมายลำใบขมายรู้หนึ่งขนงรับได้เมียนสถาบันตุลาการไอกระเรียนกระทรวงเนียนเนียเมียนปลิงกอบาลละนำใบบำราประชิดจิตขมายเชื่อร่วมคือการทวีปฏิบัติการชุกขนองอหังซานำใบโกรบประชีมาเตะคือการสำแดงชันแตะในประชิดจิตขมายนำใบบังการอ้อยบานในรถทัดทอมลนทำไมเชื่อระบบสาธารณรัฐหรือก็เชื่อระบบดิจิทัลยมนำใบก่อสร้างสถาบันนิติรัฐเนียนเนียกรบกรองและกรมประชาชิตอันตรกาลสหการจมวยองการสหประชาชิตละเติมกัมพูชาอาชลองพอดปิดครัวมาฮันตรายมาลองหายมาลองติดได้ตัวเราสามกีเพียบรู้ขนองยศติดท่อสับสาชีตกรุ๊ปเนตเวงจะมาขนองเลียมเชียมมนุษย์เชียตปมแมนรู้ในขนองระบบกรมมณีเรียกเชียนในยมสักในภูมิในยมสมกระลมเชียมมวยธนาดักงอมดำใบแกงปลอกวันปกระลุยได้อันตรชีตเสรีปิภพโลกเกมือเคยหายเกเรียบจำเชียฉบับในขนองปรับเตะเกดำใบดักตอนดักกรรมเลือกรองบักชีตดักกาปกระลุยได้ลุยบำพลายรอบสมบัติในกรรมประเชษสับทั้งไงบาคเมียนปะเดวัตเตนุประเชษเจคมานังคเมียนสังคมธาตัวตัวบานสถิสไรเพียบนังหลัดทิประเชษตะปไตเตชีรวมดำใบรมดอกกรรมประเชษปีอาณานิคมยุนนังรมดอกประเชษเจคมายเอาเจ้งปีระบบรายกาชีระบบริเชียนในยมกรมในสักในภูมิประเชษเจคมายไรแต่สกวลปิจารณาเลือประติกาทมทมได้บางการเมียนกรรมปเชียอ้อยบ้านละอัดละอ้อนนึงอ้อยบ้านเชลเชียตีมวยฮัตไว้บ้านเชียประริเชียนาจักรกรรมปเชียปุ่มบ้านตอวาปีกาได้บารังกัดได้ได้ก็สั่งซีนเตอร์เอายุนบางได้ทั้งไงบุญมิตรนาไม่ความประมุนระสายสะประมุนที่ปีฮัตไว้บ้านเชียกรอยไอกระเรียดในทั้งไงประมุนวิชกาหมดความประมุนระหาสบายที่ได้กรอยตอนนี้สัตว์ในส่วนในไม่ความประมุนระหาสบุญประเรียดเชียนาจักรกรรมปเชียริเซียนุมันบานเพื่อตามออนตระเชียคือดังบังคอมปวดเยอะกงเอาเช่นปิดกัมพูชีโดยได้อนตรชีตเกดำเรื่องที่ใบหาดไว้บานเชียการเมียนปฏิกาดับประบายมีเนื้อมือป้อนประบุระจัดซับที่บวนหาดเอาไว้บานเจกการเมียนทั้งไงประเปิลแมกกะรามือป้อนประบุระจัดซับประบุนที่ประมหาดเอาไว้บานเชียการเมียนทั้งไงมาภายใบตัวล้าเมื่อปวนประมูลรายการสมุยตีประมุยพระติกาเอาไว้คลาดในการเมียนในชนะเมื่อปวนประมูลรายการสบายตีประปลาหัดเอาไว้บานเจมีนสันทิสัญญาชนะปีปวนพรำตีประบายหัดไว้บานเจกรรมประเชียร์เตยแต่ทวีปะในวัดกาชุกนกน้องอะหังซาหรือหังซาทั้งไอบุญมิถุนาเมื่อปวนประมูลรายสายสับประมุนบารัง
บ้านปรกลด้านได้ก่อสร้างสินแต่อายุนเบาได้สมจมเรียบพองได้ทับบารังตรวจตรากรรมปเชียเจียอนาพยาบาลขมายปิชนำใบปอมประมใบร้อยหกสบใบดอชนำใบปอมประมบร้อยห้าสบใบเปลได้ใส่ฮานุกมปงเรียนในวัดเชลัยชาสลูลูบาปฏิยุนบารังก็แต่ให้เอาประองบอกซอยเรียชนะไม่ความประมุ่นละสายสับมวยเป็นนุเสียนุเมื่ออายุดับประมุ่นชนะรัวประองการครองชนะไม่ความประมุ่นร้อยมาภายปีก็ดกอบานเรียนแรงในชนะไม่ความประมุ่นร้อยหาสับพรำดักเรียกเอาประใบดาประองซอยเรียกบรรโตดำใบประองทวีเจนในยุรัฐมนตรีโตระหดเมาមកដល់ឆ្នាំ1976ស្ដេចសៀនុលាលែងចេញពីឋានៈប្រមុខរដ្ឋនៃកម្ពុជាខ្មែរក្រហមហើយក៏បានចាកចេញពីកម្ពុជាឆ្នាំ1979ដើម្បីចូលមកកម្ពុជាវិញកាលពីឆ្នាំ1991ក្រោមកិច្ចព្រមព្រៀងប៉ារី23តុល្លារ1991ហើយសៀនុក៏បានឡើងសោយរាជ្យនៅឆ្នាំ1993ឡើងវិញពេលដែលបារាំងនឹងបើកដៃសុំក៏លំគ្នាច្បាមយកកម្ពុជាក្រោមទៅឲ្យយួនថ្ងៃ4មិថុនា1949ហេតុអ្វីក៏សៀនុមិនហ៊ានក្អកតែដើម្បីការពាររាជសម្បត្តិខ្លួនឬទើបពេលនោះមានចលនាអិសរៈខ្មែរនានាខំទាមទារឯករាជ្យកម្ពុជាពីបារាំងទីបំផុតសៀនុក៏ចេញធ្វើបោជនីយកិច្ចទៀមទាឯករាជ្យដែរហើយប្រកាសយកថ្ងៃ9វិច្ឆិកា1953ជាថ្ងៃឯករាជ្យកម្ពុជាពិតមែនតែបារាំងដកខ្លួនចេញពីឥណ្ឌូចិននៅឆ្នាំ1954ក្រោយសន្និសីទក្រុងហ្សឺណែវដូច្នេះ69ឆ្នាំហើយដែលប្រជាជនកម្ពុជាក្រោមនៅតែបន្តនាំគ្នាធ្វើបុណ្យរំលឹកការបាត់បង់កម្ពុជាក្រោមនេះជារៀងរាល់ឆ្នាំគេបាននិមន្តព្រះសង្ឃ1949អង្គដើម្បីធ្វើពិធីរាប់បាត្រនៅថ្ងៃ4មិថុនាជារៀងរាល់ឆ្នាំហើយ63ឆ្នាំហើយក្រោយពីឯករាជ្យកម្ពុជាដែលកម្ពុជាទាំងមូលបានបាត់ដែនដីកម្ពុជាក្រោមផងនិងបានបាត់កោះត្រង់នៅក្នុងរាជអាខ្វាក់ហ៊ុនសែនព្រោះដោយសារសន្ធិសញ្ញាបំពេញបន្ថែម2005ដែលផ្ដល់សុពលភាពដល់សន្ធិសញ្ញាចាស់ចាស់ទ្វេភាគីយួនខ្មែរ1979 1981 1982 1983 1985ថ្ងៃ9វិច្ឆិកា1953ឬក្រោយសន្និសីទហ្សឺណែវឆ្នាំ1954សីហនុបានប្រកាសឯករាជ្យជាឯកតោភាគីពីបារាំងតែក្រោយពីសន្និសីទនៅហ្សឺណែវឆ្នាំ1959ទើបបារាំងប្រគល់សិទ្ធិឲ្យប្រទេសទាំង3ក្នុងឥណ្ឌូចិនបានទទួលឯករាជ្យលើក្រដាសតែយួនហាណូយកុម្មុយនីសក្នុងសម័យសង្គ្រាមត្រជាក់នៅតែបន្តប្រើមនោគមវិជ្ជាកុម្មុយនីសឥណ្ឌូចិនគ្រប់គ្រងដោយមនោគមវិជ្ជាកុម្មុយនីសអន្តរជាតិដើម្បីគ្រប់គ្រងខ្មែរនៅក្រោមសហព័ន្ធឥណ្ឌូចិនដូចជារុស្ស៊ីគ្រប់គ្រងប្រទេសជិត20នៅក្នុងសហភាពសូវៀតយូហ្គោស្លាវីគ្រប់គ្រងប្រទេសជិត10នៅក្រោមសហភាពសង្គមនិយមយូហ្គោស្លាវីឬប្រទេសចិនដែលគ្រប់គ្រងប្រទេសទីបេរហូតមកបច្ចុប្បន្ននេះប្រទេសប្រហែល15បានរំដោះខ្លួនចេញពីរុស្ស៊ីហើយប្រទេសជិត10បានរំដោះខ្លួនចេញពីយូហ្គោស្លាវីហើយប្រទេសទីបេមិនទាន់អាចរំដោះខ្លួនចេញពីចិនបានទេកម្ពុជាក្រោមក៏ពុំទាន់អាចរំដោះខ្លួនចេញពីប្រទេសយួនបានដែរប្រទេសនានានៅក្រោមអាណានិគមចាស់ដូចទីម័រខាងកើតឡាបានទទួលឯករាជ្យនិងមានប្រទេសខ្លះៗទៀតនៅអឺរ៉ុបគេបានទទួលឯករាជ្យមកហើយគឺការតស៊ូឬបំរះដល់ស្វិតស្វាញនៃប
ประเทศในประชาชาตินิมุยนิมุยสอบตามทอมมโนยองกาสหประชาชาติได้น้อมเอาประเทศในประชาชาติแตงลูกบานตัดตัวสถิตสลายเพียบไอกระยิบโพรณะเพียบตัดใดในเมตภูมิระบอกเกออาคะวะเวชเดริชานรูขนองระบอบกรมมณีสักในภูมิเรียนนิยมกระแต่ปีอำนาจระบอบเวียปมกระปีสถิตสลายเพียบในประชาชาติขมาสรมดอกกัมพูชีลักษณะประเทศจิตขมาเมียนแต่เมียร์เกียแต่มวยกดคือเถื่อปะเดวัตกาชุกสอบตามมโนกรมวิเชียเชื่อสถิมนุในองกาสหประชาชาติในประเทศเนียนีและเชื่อประเทศเซรัยทั้งไอ้รับลำใบมีเนียมวยความประมวลใจจัดซับคือเจ็บปนลื้อในมันเนศกาจิตขมาประช่างกรมนี้นั่งอ่านในกรมยุนปลัวกินนอมคเนียเงือปลอดช้างวัตเมียนเยะก้องหรือตึกใดขมายดำใบตะเวียยุนขังทะโบตามการอ่านในญาติปิสดัชเซอนุมันแน่เองกินนอมเนี่ยเงือตัวว่าปลอดช้างชันเตะเซอนุได้ยุลพร้อมเอาลุนนอลนังสริมตะบังการรัฐปิบาสลอยสลองชีตคือหลุมดอกชีตกัมปเชียปียุนเยะก้องให้เซอนุครนไอ้ก็กึศหมกสกบารังยกและท้าหมกมือจมือบรรทบคือการละงงคลายในประเทศเจ็ดขมาได้ยลพร้อมดาตามเจียมมวยระบอบประเทศเจ็ดกรมนี่ขมากระหอมปลปดนั่งปัจจุบันระบอบอาคละฮอนแสนปลปดติปีได้เทือเอาไอ้กัมพูชานั่งประเทศเจ็ดขมาทะเลมกดอลสถานละเพียบปัจจุบันคือระบอบอาคละฮอนแสนปลปดติปีดูชนะตัวเจี๊ยสลายใจหามันนี้ก็ผมอาจรมดอกจีดนั่งแต่เนียกาเปียสถิสไรเพียบเอาประจิตจิตขมายบานเต้คือเมียนตายประจิตจิตขมายชันแต่ประจิตจิตขมายตายมวยมกุฎได้อาจรมดอกเมตพรมกรรมปเจี๊ยนั่งเตรียมเตียสถิสไรเพียบจูนประจิตจิตขมายแต่งมูลคือนอมเฮทเวปะในวัดกาชุกเงือบแต่งอ้อคเนียลำบงคือมันตรงนอมเฮตบอชนาวในทั้งไงมาภัยประมบนกะกระดาปีปอนดับประมบนนิเต้ดาวได้กระหายจะมวยกรมสาธารณรัฐลนนอสริมตะเติบสีหนุโจคลวนแต่งสร้องเติบบำรานโยบายยุนฮานอยนโยบายเชนกมนิดับใบเทวสังเครียมประชังอเมริกันดังลนนอดังสริมตะให้ได้ตีบำพอดคือเลือกกัมพูชีเอารูขนองกันดับได้อาควะฮอนซานอายองยุนอายองเชนดูชนะเชนรูซีขนองสมัยสังเครียมประเจ้าบานสมรัฐมหัจตารุบบอกเกคือดำบงประกลมนายต่อยปอลปอดบันทบประกลอำนาจแต่อาควะฮอนแสนกัญเชียยวนดังสหรัฐอเมริกปีเวียดนามปีกัมพูชีตกอ้อยประเทศเจ็ดขมายนังกัมพูชีรั่วกล่อมอาณาในกรมยวนนังเชนระฮดหมกดอลสับไงปลัวยวนฮานอยบานติงกบาลฮอนแสนเชียซึมแปนสวรรค์เฮงสมรินบานโดยบ่มน้องหายเรียบจำหลักฮาวน์โจลกลอยกัมพูชีไงปมเปิลนักการาเมื่อความประมวลโดยจัดสรรบุญท้าเชียปฏิบัติกามนุสทอช่วยกัมพูชีเติมเมียนทั้งไงประเปิลแมกระเมื่อความประมวลโดยจัดสรรบุญนิลัยบรรทบยุนฮันลอยเวียเรียบจอมชาหลักฮาวน์ท่าเมียนกาบะเบาก่อสร้างระณะเซสังกรุชิตระเวียงขมายประช่างปลปดทั้งไงปีธนูชั้นหมายป้อนประมวลและจัดสรรใบดาวเชียซิมไฮน์สมรินปานสวรรค์นี่คือจักรบำพอนมาเตเชียดหนึ่งอันตรายเชียดบำรามหัจจตายวนฮานอยอาควาฮอนแสนเชียซิมปานสวรรค์ประมาณจักรไม้สนาหาเชียดเมียนตัวสนาวิสัยกาเปียสถิตสลายเพียบในประเทศเชียดขมาเชียมนุษย์เชียดเต้คือเชียดเจ้าฮาเลยเฉลี่ยออกกะดำใบบานอำนาจตามกาลุกลวนทัวเชียอายองกันบอร์ตีปัจจุบันกรมเวียมันแนมแนมเมียนตรอบสมบัติมหาศาลโดยฉะนั้นปฏิวัติการชุกนั่งมันพลิกปีกาเตรียมเตียตรอบสมบัติอย่างนี้มาทั่วจะสมบัติรอบตามนิเตวิธีในระบบ
นิติรัฐโดยในประเทศมาเลเซียในประเทศอินโดนีเซียในประเทศฟิลิปปินส์นุเตโปรอันตรายเช็ดเกตดังอาหารปิการฉบามยาวตัวสมบัติครบแบบอย่างในกัมพูชาบัมพลานรายบัมพลานไพรดามใบมันและเนทเวเชมหาสถัยระหดดอลสหรัฐอเมริกนึงรบเกิดทเวชดับดามใบประช่างดังกาบัมพลานสถิสไรเพียบนึงลัทธิประเจนแต่ปฏายในกัมพูชาในเตียดพองให้เกสังคมทาเกนดังมันตัดตัวยกลัตตะพองในกาบอชนอตบันล้อมในทั้งไงมาเผยประมวลกากราปิปอนดับประใบคางมกนิตีขนมปาริบดเบาประมาเตเชียดนังอันตรายเชียดในห้ายเต็มขมายกระหอมปอลปอดนังขมายกระหอมคนแสนคำเลือกสตัวยรบบอบริเชียนในยมสักในภูมิเสียนุกได้ข้อสละลาปีรบบอบกรมนี้ให้รวมคเนียบำพลายในโยบายสหรัฐอเมริกในโยบายประเทศไรในอันดุจันดูชนะทั้งไงปรำเปิลแมกรามกวนปรำบุญเลยจัดสับปรำบุญคือจะทั้งไงได้โฮจิมินห์พัมบันดงเวียบานสรมาสรมัยท่าเจ็บพฤติการลำใบการกระดับประเทศกัมพูชีเอาโจตขนงสาหปวนอันดูจันกมนิจักกมรลเตือบอันตรายเช็ดเกินน้อมคณีริเราตะตายกัดปลอมเปลี่ยนบ้านกาปิดไงมาไปใบตัวล้าไม่ปลอมปลอมบริกายสมุยรูปเปลได้ยุนฮันเราโจเรียตบัดกัมพูชีทั้งไงปลอมเปลแม่กระไม่ปลอมปลอมบริจัดสับปลอมบุญขมายกระหอมปลปดกรมเสียนุรานรัตนกรมสันสานกรมสระดาวจันนังสหรัฐอเมริกปุ่มยุลสโลปีวัตเมียนในยุนฮานอยในกัมพูชาเต้เติบตีบัมพอดจะตกเพียกีบานสำรัดยุลพรมตามมาไว้ไว้ได้การเมียนในขนงทั้งไงมาไปใบตัวลาไม่ปอนประบุนรายการสมุยแต่อาไว้ไว้อย่างนี้เตรียมปัวอาควะอายองกรมลิยุนเว็บบานบัมพลานเจ้าตัววิ้งเวียมันลบสันทิสัญญาจ้าจ้าได้จองกัมพูชาช่วยเจรนบยุนเต็มใบเจบังการสันทิสัญญาปีปอนปรำบังคอมออยสุดัดใส่หามันในติงโมงเจ้าหาทะเลค้าลำใบปลอสปุลเพียบเอาอาควะกัดโยกก็สตรอลนังกัดปรมประตูด้านขมายยุนเนียนเนี้ยออยสลบฉบับขมายแต่เอายุนแล้วชนะเอาไว้ในบางการเมียนน้องชนะไม่ปลอมปรำบุรกายสบายได้ตามปัจจุบันเจียทั้งไงรวมดอกกัมพูชีดอยอันตรายเชียดดอยอันตะปรุอันตะเก็บบางเรียบจำอเมริกาบอชนาวโจรวมดอยจะตกเพียกี้แต่เพียกี้ขมายกระห้องปะเดซัดมันโจรวมประโยชน์ทับเพียกี้กันเชียยวนมันสมอตรังเมียนระบายกอลตกกองตัวตกกรอสูงทมทมเนียนเนียนในกัมพูชีดอดายเป็นบอชนาวรวยคือกรมเสียนุรันรัตน์สมสารสมรังสีดัชนาชนาวเติบอาควาอันสารเวลลำป้าเตรียมบานเสียนุพดอลกตยัวเกียรติยศรัฐมนตรีตีปีพรวงเย็บปรมเมธาหนังเทืออัปกุมกัมพูชีขังการตนเลมิกงแต่กราบิบาลตะตัวเงียเชียร์ในยศรัฐมนตรีตีปีเรียกเทือรัฐประหาชนะไม่ความประมวลรายการสัตว์ประเปิลใครกะกระดาทั้งไงประมทั้งไงประมวยนำไปดาวพลับออนไลน์ต่างอ้อบรรทบเมาจับปีชนะไม่ความประมวลรายการสัตว์ประใบปีปอนใบปีปอนประใบปีปอนดับใบอาควะเวียเรียบจำบอชนาทบันล้อมก็บันลอมรัตพอลบอชนาวตามระยะโกโจโบอำสวสไดนังเต็บนิทาหายพลาพดกปรปวนครบกรงรัฐธรรมนุญปีปีเทปใบแต่ห้าสบกมวยละนังละเราหดรอชนามปีปอนดับรำเปิลอาควะฮอนซายภัยขลวนก็ประกาศรมเลียปะสังครัวเจ้าจับการสักหาแต่งยกอาทิตย์ตัดดักกุกจิตมวยชนามมาหายหายประกาศตามตุลากากรมปูลโตรปงดัดมนตีรุมเลี้ยคณะปะสังกัวเจ้าเจ้านังหามโคตรคณะดักนอมร้อยดับรำใบรูปมันเอาเธอในโยบายโดยฉะนั้นรัฐธรรมนุญในประเทศเชนจักรกัมพูชีได้ซีดำบงเธอดาวกรมความเตาประเทศเชนยมกรมซ้อมหลังซีกรมฮอนแซนละคือดำใบสำรองสำรวลเนี้ยแต่เธอบานอาควะฮอนแซนยุนฮานนอยยกบอกเธอเจชนอนบันโตเตี้ยตีบมพดคือเจรพระธรรมนุนได้เตรียมบางกายประกาศตัวมดำใบบำรายุนบำราฮอนแซนกรมอายองยุนฮานอยระหดเมาดำใบเทื่อไว้ไว้สลบฉบับอาควาฮอนแซนหนึ่งยุนฮานอยก็ตะแตงสัตย์สัญญาปีปอนปรำ
บังคำอัสดักติงโมเสหามันนี้นังเสหานุดัดดาเรียตรกุลบาลังแต่ออยโกนเสหามันนี้กาปิชนามปีปอนบุญหายศพจัดเจ้าหาทะเลค่าเลยสันทิสัญญาปีปอนปรำนี่หายดาเจียกาประช้างดังชันแตะในอันตราเจียชันแตะในประจีเจ็ดขมายนังสมารได้ในเกตปรอมเพียงปารีมาไปใบตุลาไม่ปอนปรำบุญรอยกายสมุยได้ดำร้อยออยลบเจ้าในสันทิสัญญาไม่ปอนปรำบุญรอยจัดสับปรำบุญไม่ปอนปรำบุญรอยแปดสับมวยไม่ปอนปรำบุญรอยแปดสับปีไม่ปอนปรำบุญรอยแปดสับใบไม่ปอนปรำบุญรอยแปดสับพรำดำใบกำปัจเจบานกับตัวไอเกลียดนังโพรณะเพ็บตะได้เป็นบริโบนี่นอมเอาปฏิวัติการชุกนักตะดอลประเทศรัสเซียคราวนโยบายปูตินได้จมรุ่นเอาประชาชนในครีเมียทว่าประชาชนเตะเรือไอเกลียดดัชนีครีเมียกับบัชนาวเรือยาวไอเกลียดพวกประชาชนในครีเมียคือเจ้าประชาชนรัสเซียได้บานโจลหมกเทวเจนิคมมาชนเจียูหมกหายไปได้รัสเซียตรวจตราการกับสหเพียบโซเวียตนี่หาเจ้ากรุณาในนิคมมาชนยวนในกัมพูชากันดาได้อานุวัตได้นโยบายยวนฮานอยนั่งนโยบายอาขวะคนสายกบฏเชียดครวนไอ้ให้แต่ไว้บานเจียมเป็นปะในวัดกาชุกปะในวัดกาชุกในหนึ่งไตรแต่การเมียนเจ็ดได้ขาดในกัมพูชาพรัวไตรพระกี้เกิดเทวราตมร้อยมันกรบชันแต่ในประเทศเจ็ดขมายเจียมมนุษย์เชียดเต้พรัวระบบคนสายบรรลุเจ้าสันติสัญญาเทวเพื่อคีจ่าจ่าอายุแต่ทอเต้ให้เทวสันติสัญญาทำไมปีปอนปรำบำราอาณาณิกุมยวนตะเวงตีใบปลัวระบบอาขวะเชื้อระบบไอกระปะปัญกาแบบกลมนี่ยกรในยมสักเดพุ่มตีปีเจชนวนบำราในโยบายฮานอยประช่างนึงสันติสัญญาในประเทศเจ็ดขมายเทวเชื้อสมบกรังดำใบไอบังกราบกลมเรียมประเทศเจ็ดขมายโดยเชื้อบังกาฉบับประมาทเจสดาสัจเจดามทิบุญคือเจรบปกระลุยปลายกาอายองยวนกัญชาบอติจันยวนมันกรบชันแตในประจิตจิตขมายนังมันกรบสมาระใดในรัตธรรมระยองกาสหประจิตจิตหรือก็สถาบันอนตรจิตเตโดยฉนัยประจิตจิตขมายมันเตรียมน้อมคะแนนแต่บอชนาทไงมาไพ่ประบุญกากระดาปีฟอนดับประบายเจนไอคาดกลัวอนตรจิตเจียบใส่องกาสหประจิตจิตสหรัฐอเมริกนังเอรบเกินนังมันตัวสกอลรัตพอลในกาบอชนาทในเตปฏิบัติการชุบเมียนโกลได้เตรียมเตียไอเกรย์โพรณะเพียบตัดในกัมพูชาแต่งอ้อหมอกเว้งตามการลบสันทิสัญญาปีปอนปรำอ้อยบานจะได้ค้าเตปกัมพูชาอาเทอร์นีเรียกอสันทิสัญญาไม่ปอนปรำบริจัดสับปรำบุญไม่ปอนปรำบริแปดสับมวยไม่ปอนปรำบริแปดสับปีไม่ปอนปรำบริแปดสับใบไม่ปอนปรำบริแปดสับปรำได้อาขวะเหยียดความเตากาเปียตามการเทอร์สันทิสัญญาบำเพ็ญบันทันปีปอนปรำดำใบดอลสกปรกเพียบแต่เลือสันทิสัญญาอายุแต่ทอขังเลยปัดวันการชุกปุ่มเทอร์การรมดอกนกน้องกรอบคันระบบบริเจียนิยมนายเมียนขมายกระหอมฮอนซันปอลปฏิปีนิเต้คือปัดวันการชุกยกยนตะกาประเชี่ยมเตะดำใบเทอร์เจียจรอเจียพลอยจังเรือรัฐธรรมนุนทำไมมวยสอบตามกิจปรมเปลี่ยนปารีมาไปใบตัวลามไปปลอมสำบูรณ์รายการสดมวยรุดหายประเชี่ยเจ็ดขมายสหกาเจียมวยอันตรายเจ็ดบังกาเจียกรมประสาเจ็ดอันตรากาดำใบกรุบกรองยศตะวิธีเทอร์ดำนาชปัวตือรบบอบนิเตรอดคือสหกาชมเจริญดาวองกาสหประเชี่ยเจ็ดนั่งดาวจุ่มนวยในองกาสหประเชี่ยเจ็ดนั่งอันตรายเจ็ดคือเทอร์อ้อยบานโดยประเทศเนียนได้น้อมคะแนนรวมดอกครวนเจนปีระบบสหภาพโซเวียตหรือระบบสหภาพยูโกสลาวีดำใบเตรียมเตรียมสถิติสลายเปลี่ยนลัทธิประเจตปฏายจูนประเจตขมายให้ดำใบที่บำพอดประเจตขมายคลายเจียมาจ้าอำนาจเชื่อเรือรัฐธรรมนุญดำใบกรุบกรองกรรมประเจตทำไมดาวตะแตงเจสถาบันรัฐเนียนเนี้ยนองโกดาวกรุบชันแตในประเจตขมายผมโดยปัจจุบันในกรรมประเจตผมแมนเจนิเตรับเต้แต่คือเจนิเตมอดเอาไว้ไว้เจนปีศิษย์ได้สำรักโดยจะลองคามมียึดเจนแนเลงมนุษย์อาวิเชียกันเชียยวนมาฟยาประชังอันตรเจตสไร
นังรู้กล่อมอำนาจประเทศกรมนิจันยุนคือโดยเจ้าอาขวะฮอนไซน์สัตว์เดรัจฉานนายกรัฐมนตรีปัจจุบันโดยฉะนั้นยุนตะกากรมประชาจิตอันตรกาคือเจ้ายุนตะกาแต่มวยกดดำใบอนุวัตหลักที่ประเชิดตะปตายอ้อยบานสำหรับในกัมพูชีกระไรปีประเชิดจะขมายังอันตรจิตได้ยาขวะฮอนไซน์บานสำหรับยาขวะฮอนไซน์ปุ่มอาตอตุลเจ้ามวยอันตรจิตนั่งประเชิดจะขมายบานเตเวียนนั่งเมียนจุกเวสนาโดยกาดาฟีในลิบีหรือก็สัดดัมฮุสันในอิรักเต็มขมายก็สร้างนิเตอร์ในเลือดในกัมพูชีไอเกเรียขนงสหการเจ้ามวยอันตรจิตเสรีคือทวีดาวประเชิดขมายเจ้ามวยประเชิดขมายดำใบบัมราประเชิดขมายนั่งกัมพูชีเอาสควอลนั่งตัดตัวบางเพียบอมตะรู้ในเลือดที่พบโลกใกล้ปียนตะการนี้คือเจ้าการบรรลัมบรรลอมประเชิดขมายบอกประอันตรจิตดำใบเอาประเชิดขมายนั่งอันตรจิตจังกอลอบายในมหาอำนาจจักรพรรดิแต่กันฉันนั่งอ่านนาในกลุ่มยุนทำไมมกเลือกกัมพูชีคราวมรบกบจิตในการกลุ่มนี้อาควะฮอนซันปอลปติปีได้ยกสลักใส่หามันนี้เทวเชียชนวนหายบังกราบกลุ่มเรียมจับประชิดจิตขมายดักกบหลักขมายเอ้ยกล่าวลางกล่าวเธอปะได้วัดกาชุกจำเห็นลำบงในปะได้วัดกาชุกคือกลมน้อมคะแนนแต่บอชนาวทั้งไงมาภัยประมวลกากระดาปีปอนดับประมใบนี่เติบยืงอาจรมลมระบบพลัดกานี่แต่มาดองบางแต่ตามชันเตะในประเทศเจ็ดมาคือยนตะกาประเทศมาเตะเชื่อมุ่นสอบตามสมาร์ทไดในกิจกรรมเปลี่ยนปารีหนึ่งสอบตามทอมมนุษย์ในองค์การสหประเทศเจ็ดคือดำใบกาเปียประเทศเจ็ดมาเชื่อมนุษย์เจ็ดหนึ่งกาเปียไอเกเรตโปรณะเพียรตะได้ในเมตภูมิกรรมประเทศโดยฉะนั้นปฏิวัติการชุกใจจับดามส่งเริงลัทธิประเทศแต่ปฏายตามยนตะกากรบชันแต่ในประเทศเจ็ดมาคือประเทศมาเตะชะกาบอชนาทเชื่อดำบองสั้นคือเมียนแต่เมริกีนี่เตะได้ประเทศเจ็ดมาอาจกูรบอนุวัติกับปรมเพียงปารีมาภัยใบตลาไม่ปอนปรมบุรกายสมวยบ้านหายได้อาจดังระบบอาควะฮอนสันกันแจยวนกันแจชันบานปฏิวัติการชุกประกาศอำเภอเนื้ออ้อยประเทศเจ็ดมาต่างมู่ต่างขนมสกต่างไกลสกจุ่มรุ่นอ้อยประเทศเจ็ดมาขนมสกกลมน้อมคะแนนแต่บอชนาททั้งไงมาไปประมวลการกระดาปีปอนดับประมใบโดยฉะนั้นคือประเทศมาเตะได้เจ็ดโกลด้านในปฏิวัติการชุกดำใบเรือระบบทำไมดำใบสมรจเลือปัญหาเนียนเนียทมทมในกัมพูชีโดยประเทศเอกล่องโดยในประเทศเจ็ดขมายเตรียมกลมนอมเคลียร์ตะบอชนาทคือลำใบรมลมระบบอาขวะฮอนเซนปุ่มมันเมนในทามันเตยบอชนาทลำใบสระลังปะนามวยหรือสระลังปะสังกุจาวนุไลบองโพนอาจบรรโตสระลังปะเนียนเนี้ยขนมชัดระบบบองโพนบ้านตายดำบงปะเดวับกาชุกส้มเปียวเนี้ยอ้อยบองโพนรมเลียระบบอาขวะฮอนเซนอ้อยบานซันเตยบองโพนอาจสมรัตตามชันแต่ระบบบองโพนหรือคณะปะเดบองโอนสลันโดยฉะนั้นมีระเกียดำใบรมดอกกัมพูชีนำประเจจิตขมายคือเจ็บมีระเกียกรมประชาจิตอันตรกาและดำนางเอาชันแต่ในประเจจิตขมายแต่งอ้อขนมสกหนึ่งกลายสกคือกรมประชาจิตอันตรกาในให้ได้นั่งสหการจมวยอันตรจิตจับดามเรียบจำกัมพูชีก่อสร้างประเทศหนึ่งก่อสร้างสถิตไรเพียบเชื่อระบบนิติรัฐสำหรับประเจจิตขมายแต่งมูลอ่อยรัวบานเฉ่งแจมคลุนบานให้อาหนึ่งสลับในเลือกการประเจ็บบางขนมหาสามกินในประเจจิตเจมนุสเจตตัวจะเกเมียนนันเนียการในโยบายศาสนาพุทธศาสเจียนเนรเจียนในยมเจียนเนสาเทระนารับในยมก็ได้แต่เกคือเจมนุสเจตปลัวยังปมแมนจะสัตว์เดรัจฉานโดยกรมอาขวะหนแสนุเตบาประเจจิตขมายรวมคณีให้สอบจัดประกอบการดักนอมเอากรมประชาจิตอันตรการได้สหการจะมวยอันตรจิตนู่กรมประชาจิตอันตรการหนึ่งอายกรบชันแตในประชิดจิตขมายกรบชันแตหนึ่งการแนะนำในอันตรจิตโดยเชื่อองค์การสหประชิดจิตสหรัฐอเมริกาบให้เกณฑ์อายทั่วอ่อยร่วงลังเวงในสมาร์ทไดเกตปรมเพียงปารีมาไปใบตัวละดำใบ
บังการรัฐธรรมนูญทำไมสอบตามการบอกประเชียมติกรบชันแต่ในประเชียดขมายเติบการประเชียอาจดตัวบานไอกริปโรนาเพ็บตะไดคือเตรียมเตยยกอตรอนหมกเว้นหรือก่อช่วยรุมดอประเชียดขมายการประเชียกล้ามนั่งด้านใดการประเชียกล้ามไอบานหมกเว้นขนมอาหารซาดขนมกรอบคันในกรมน้อยองการสหประเชียดปรปัจจบันอาขวะจนไรกาหนึ่งกรมรบบ่อเวียคือเจ็ดกรมขบัดเชียดเวทเวกานำใบบ่มพลายบ่งกราบสถิสไรเปียประเชียดขมายเชมนุสเชียดเวียนน้อมคณีประพฤติอำเภอปกระลุยกระดับกระดับประมูลทรัพย์สมบัติโยกตะตุกในบอร์เต้และเทวอยออนระเชียดเมียนสหรัฐอเมริกเอรบละเกปรองเปรียบดักตอนกรรมบ่งกอดทรัพย์สมบัติปวงเวียอหายโดยชนะประเชียดขมายไตรแต่เทวยุทธเนการมเลี้ยกรมเวียนในกัมพูชาไฮเรปโอโยกทรัพย์สมบัติได้เวียบานบอกปีอำเภอปกระลุยประการนี้เชื่อประโยชน์ในกัมพูชาในประเชียดขมายวิ่งดำนอสไลกัมพูชาคือทัดนองกรอบขันในกรมประชาชีตอันตรากาคือประเชียดขมายต่างอ้อเนตรเทวปะเดวัดตามยนตกาคังเลือปมนุสาวเตกัมพูชาดังจูบในมหันตรายทุ่มเทงมวยเตี้ยเชียนเลือกตีใบนอมเอาบัดบองกัมพูชาหนึ่งเพียบเชียนมนุสเชียดในประเชียดขมายได้รู้เราปัดเราปลายครบตีตีในกัมพูชากราบในกัมพูชากันดาวในประเทศไทยในอันตรายจัดละกราบอาณาในกลุ่มยวนกรามจักรพรรดิสัตกจันหนึ่งกรามอำนาจราชการในอาควะฮอนสันจนกบฏเชียดชมเรียบเรียบบองพลจนรวมเชียดได้สับประชุปปะได้วัดกาชุกแต่งขนังสกแต่งกลายสกโสมอกุล